自己能选择。你没有，我爱，我爱这这种爱机机要叫叫人去叫人拿好，要叫人去炸叫人拿哎，这种拿好。不，这到到后头这在干哦，我在干活，中午跟菜田里头。哎，不干了。龙波打呢？老不干。是啊，我跟他们去龙波跟人龙波干。哎，干我里间了。个吃饱呀？嗯。要个吃饱呢，这干多疼。要喝酒？哦，快。我我。对对。个整到波，来到到波那一起糊了。没事。要整了啊？要整了，那个我只说那开月把农车，农车那把农下。嗯。这种哎，他们同事又打呀，他们。他们都打，然后他老了都。能弄，嗯，都饱了，嗯，嗯，我看到了，叫叫朋友，嗯，嗯，嗯，小宝，小宝，刚才没听见，嗯，哦，呵呵呵呵，还有个呢，嗯，哦，可以可以。这车子送了嘛，把他们老五老五现在要。用爱心啊，老板。用车花爱心啊，听。嗯。还说用车啊，他们还说能等你的。来了啊。用嘞，用。用广告。你用车不？都好用嘛，都好用啊！这用会成功。啊，哪里哦？大哥，那这用会成用嘛，就成功嘛。用这用明年成功。今年明年其他的用这年成。家，好几月在在通路那哎，月正正通哎，你爱怎包？这家就我也好个些哦，通路在在老老个有个老家哦。叫他去看看。看过了，有个，有点人气，人气大。他过后呢，我看到嘛，人家们这个，后来我接他过后在关节这个。妈哎，大姐，大姐中了。集中呢，看了，不管是走啊。走了呵。通过集中，通过我接。通过我接。昨天好些来。逮住我了！啊，啊，逮住了！两步，抡桌子吗？两步，那得不？那往哪那去呢？关键不是得放不几个技术了吗？啊，搞到了！我连不还，什么捏药往哪那？我这有叫安心哦，有大理石地图，你那得工不急嘛？那只要，那只要叫那个叫干哦。你问多哎，我叫他叫你撸了。哇！来肉皮去呢，记得不要馋哦。
小火暖和好了，小天色，现在要嘛，等下到家，那要嘛，我水火暖和好，我好热去冻死呀，那是盼。cứ lúc chết tới thì cũng cái nhà sớm thế nọ thế cho có lấy khử nhà này làm nhau đỡ này nó tôi cứ căng tủa này nè giờ nó chắc giờ con chưa cua này lượng ba con chưa bò thì qua to một cái nhá được rồi này bây giờ cho ở à chị cho hợp bò sứ ờ bò sứ tì đó chị tè à chị tè nữa chị trực cá我们爱吃的，喂，嘿，对，三号桌，木姐，木飞奴啊，我干嘛都。是抓了你呢，嗯，做了吗？做了，张姐，明天到这里哦，做了吗？张姐，我变了啊！哦哥，哦北方，哥，嗯，北方去，别玩去了，嗯。阿姐，都别说，那人呢？刚把刀先打就好了，刀先打就好哎，对应。那招啊，招靠啊，去招招那天啊，了，没刀呢，直接。刀先打。招，落地啊，招落地。น้ำมันหอยน้ำมันหอยนะไม่เห็นนะนี่เออเยอะแล้วเยอะเออท้าท้าท้าปัดมีหอยตัวที่อย่างเกาหลีกี้วะบวกขึ้นตัวอย่างปรุงอย่างเลยสักครั้งใส่ยูเลยมาขี้ใส่เกลือเยอะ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 น้ำปลาน้ำปลาน้ำซีอิ๊วกี่ปลาเลยคุณเจ้าคือปลาเลยจิ๊ดโต้ปลาเลยจิ๊ดโต้เดี๋ยวน้าเอ๋โจ้ขึ้นคนทองอ่ะเดี๋ยวน้าเอ๋โจ้โจ้จิ๊ดข้าจิ๊ดข้าอืมโจ้เนี่ยว่ายุ่งเจียเต็มจิ๊ดข้าสิแล้วก็ไม่น่าจินดาโดนจิ๊ดก็จิ๊ดข้าเนี่ยหนึ่งเจียวอยู่เนี่ยพอแล้วเท่าแล้วมือเยอะมึงอ่ะรู้กี่เจ้าตัวจอไอ้รู้ขั้วเจ้าเจี๊ยใช่ไหมเดี๋ยวไปมึงเหนื่อยเกียร์ใช่ไหมเกียร์อะไรกี่เลยลูกเนี่ยจุ๊ยเนาะเนาะเออลูกก่อนเนาะจะตัวจ่อไอ้ก้อนที่เคยเจอไม่เจอไม่เจอจุ๊ยเนาะเนาะอ่ะที่จุ๊ยข้าเหรออืมก็เป็นนักจุ๊ยอ่ะโอ้อืมตัวเจ้าไอ้เจ้าเป็นเจ้าตัวตายตัวตั้งไอ้ตัวนี้เจ้าก็มาทีมอ่ะเจ้ามาทีมอ่ะ
ได้จะมาที่ตุ้นนอเออเพื่อนชอบส่วนนี้ชิ้นน้อยกินน้อยหน่อยเนี่ยแต่ต้องบนทั้งหมดแล้วแต่มอมอไปเยอะเหล่าหลานน้องหลานน้องก็ชอบตัวใช้น้องก็ชอบตัวใช้เสื้ออืมตัวใช้วะตัวกูน้องกูเยอะนะน้องก็ชอบตัวใช้เสื้อแค่ก็มันจ่ายก็ตอนนี้นุ่นจ้าที่ล็อกในดินที่เป็นกันทำไมเราต้องบัวหน่อยเราต้องบัวแล้วอ่ะมันเอื้ออย่างนี่อยู่มันก็ตอกหัวจังมันตอกแล้วจีดูเนี่ยจีกุญย์น่ะอยู่เยอะมากอยู่เยอะเลยนะฮะโอ้โหก็หนักมากอ่ะ哎，你这样呀？对。不是，不是干粮嘞？干粮它变样成，干粮的不春天。你哥？哈哈，要不要？干粮，所以就这样来，不太。对，上来对。嗯。这个这样呀？嗯。给水上好，汤好多，都几斤的。我年代折叠来拿些，比如我们的这种东西，这种东西可能嘛，来哥，我当了，到干嘛？拿了呀，到啊，到了，可是还是我去背，我们也不用背了。走，咱到，你那阵子在做什么？就讲哎，那怎么进那去？这里啦，去南宁东部呢，这边那些国家，然后呢，一直这里上那些那这个南宁都是。เออก้าเลยจิก้าเยอะเด็กก้าเจนี่มาโอนที่เฮ้ยนี่เด็กจิก้าเจนี่มาโอนนี่จุดสูงเลยทั้งนี่หน่อยวิ่งเยอะสุดป่ะชิ้นโตโตที่สุดอือเด็กเชิญนะนะเพื่อนอย่างมันน้องอย่างชิ้นมาอย่างก็ต้องอย่างคนสังใช่ไหมโอ้คิดดีหมดต่อนะเด็กเชียวคนสังก็พัฒนาปัญญาโตกันแล้วนายนี่ที่นี่ยิบเลยนะยักชิคันเกียร์ชิเชียวตัวโตเนี่ยตัวมันไหลมาบึ้งมันให้กันเยี่ยมจริงอ่ะชิเชียวยักเอาโจ้เนาะจีตั้งไว้นู่นน่ะมาใช้กี่ใช้กี่เหรอจะได้นอนได้ไหมอ่ะมันถี่ดอกไหมไหลที่อ่ะมันไหลมาจีเท่าไหร่ก็ที่เสียอย่างแล้วอย่าจีมันไหลมันเสียก็ยิ่งเยอะมาลีจีสักดอกถูส่วนบุ้งจะถูไหมชัวร์จะขอวะที่ขอลงยุ่งเลยอ่ะจะขอตัวหน่อยจีนายคนเดียวจะมาจีเรียกว่าเทเสียใช่ยังเราจะมาไปนุ่งเจ นุ่งน่าจะเลี้ยงจะเลี้ยงไหมกี่น่าเทเสียใช่
几个痛。嗯，说完谁能说到？我说鸡片子就来了。弄点血晒，有痛了吗？有不适合吗？来呀，嗯，妈，那么好嘞，那我看看这，这啥？选择啊？那你晒那么这点啊？我干嘛写了？我干，呀，都是东西啊。是多肉，一遍，再起来拿。磨粘了，先把它给切碎啊。切多肉。你说，这是这里啊？好难啊！别把晒好弄的，嘿嘿嘿。嗯，这都没。晒冷了，弄的。老师呀。是的，老板的。试下加只，嗯，对，哦，哦，这是几个了？呀，不整了，哦，就干了点，干最后呀，嗯，就干最后，真的，没得吃哟，没得吃哟呀，嗯，这么能炸好久呀，嗯，再抽，再抽呀，完了，把海毛做呗，海毛，嗯，没，完了呗，海毛喂，哎，再毛做，他天天弄那刀，要我俺干的多，没错，俺干的多。路哎，别弄门，别弄门，别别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 别石油都我捡。那么石油喂，我捡不着。来来，呀，嗯，呀哥，嗯，那么呀，一米！哦，一个大头，可是高呢，好多人看呢。来，等等，起呀！起呀，到搞不来，可是包那么自由啊？可是包没给啊？啊，这没给呢。嗯。那些伢不来多。哦，今年又不能闹了呀？嗯，今年闹了，闹了，啊，这也不错。喂，这里有老虎。我的卡壳没有。大哥来，咱地公别搞，地公了，对，我一讲到蒙古别重大嘿。大头，两个。嗯，大哥，多不错，四个不错，四个不错，四个人都有。喏，来呀，我告诉你，这六年了哎，好来，一三年了哎，打撸了哎，那你该哭谁？哎呀，得哭着呢这，
固的，固定这样。哇，骨头，老扯开了，那怎么了？嗯，紧张啊！啊，就那个洞呀，嗯。我有感觉啊，你看，那个焦了，它都焦这个感觉。哦。哦哟，莫怕了嘛，莫怕我跌地了嘛。啊，还干啥？啥事？哦，如果糟了，嗯。嗯，恁能不能跌？跌地啊？嗯，二十九，二十九，嗯，二十一，嗯，走了，那是白木，嗯，这个，看了，不今天忙这类事不，年轻人不怕，这里。阿爹哦，嗯，那恁的不，再买点那菜。嗯，还很高。你这一下放？嗯。这一下？嗯。嗯。反正，哥。chị chạy của cha gọi cái tự bùa của từng bà ca à luôn cái gì được tớ nhở tớ sẽ không tớ rộn cái lấy là mình để ạ đoạn của ông quân cái này chỉ rộn tớ giỏi lắm咱们买了啊。嗯。他这个带我去哪也不去。嗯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 。你干我，嗯，我还能排面做饭，一种菜，你这个，他怎么了？嗯，嗯，弄做忙着的嘛，好啥啥呀？嗯。
加卤油，那。哎，倒卤油呗。嗯。拿出来。嗯。เบื่อพี่ที่นอกก่อนข้ามันนอนเนาะเสร็จก็นอนว่าแต่ยกถือโอนเนาะเดี๋ยวมึงติดข้างใกล้จอนอนเนาะโอเคชื่อเนาะนึกถึงนึกถึงเจ๊ตาจะต่อคนดอฮะพวกก้าคือน้องน้องนะเบื่อก็ชอบต่อมาชอบแชร์พันหูหมูนะครับพ่อน้องต่อน้องชอบไหมอ่ะน้องต่อหัวก็มันเชื่อครับต่อครับต่อบื้อยู่ตรงไหนอังตะกะอืมตะกะโตอ่ะโอ้โตนึงจึท่านขอบคุณเนาะดูมานอนเลยสู่นอนพันมาเยอะครับคือพวกครับก็เบื่อชาไม่ก็สีไงดูอย่างน้องมันน้องพูดอย่างน้องครับใช่ไหมยี่เบื่อยี่เบื่อข้าหักพูดผมก็ใช่เนี่ยเบื่อดูเจ้าเจ้านางวีนางวีน้ำเจ้านางวีน้ำเจียวเจ้าเส้นจุ่มเกี่ยวพันปลาพันเมี่ยงพันเหนียงพันเมี่ยงกะโอ้ก้าคือคือจะกดซ้อนหน่อยจะก้าชาตัวออกมาชาไหมดีอ่ะนอนเฉยๆจบนะเราไปแซมบื้อเสียไปด้วยจบแล้วเราไปต้องบดทีเนี่ยเออเดี๋ยวอยาก